bus driver, please look for me, 'cause I couldn't bear to see what I might see. I'm really still in prison and my love, she holds the key. A simple yellow ribbon's what I need to set me free. I wrote and told her, please, oh, tie a yellow ribbon round the oak tree. It's been 3 long years, do you still want me? If I don't see a ribbon around the oak tree, I'll stay on the bus, forget about us, put the blame on me. If I don't see a yellow ribbon around the oak tree. Now the whole damn bus is cheering. 어우 시원하다. 이거 오늘 안에 다 받으면 이거 이거 더 내려야 되는데? 예? 더 내려요? 더 박아도 되는 거 아니야? 아 형 생각은 그래. 더 해야 되겠네. 흔들거리면 안 돼, 그거. 잘 들어가면 이제. 그래. 된 거 같다, 이제.
좀 다녀더라. 오늘 다른 생각이 많이 날 것 같습니다. 그래? 네. 야, 이거. 자. 야, 어떻게 그렇게 잘 불어? 어우, 씨. 자, 올라가, 가까이. 야. 아유, 감사합니다. 아, 너 때문에 기호광 했다, 기호광. 아우. 이거, 오징어 삼겹살. 네. 먹어봐. 진짜 귀에 호강이 따르다. 감사합니다. 음. 뚝섬면도 맛있네. 그지? 역시. 야, 오늘 어떻게 다리 이렇게. 저건 진짜. 저는 진짜 누구나 저렇게 뭔가 이상적인 장면을 꿈꾸잖아요. 그러니까 맑은 하늘에 구름이 약간 끈긴 하늘에 그럼. 다 보름달이 보름달. 딱 뜨는데 오늘 저거는 완전히. 거의 뭐 자. 야, 근데 아까 너 그 부르는데 네. 형이 살짝 있지? 네. 형이 속된 표현으로 뻑 가더라. 야, 장면이나 이러고 나 형도 넌 놓고 봤어 이러고. 와, 진짜 어떻게 케네지 안 부럽더라. 어우, 좋아, 좋아, 좋아. 맛있겠지? 왜 소주 먹고 나서 하는지를 조금씩 근데 인정하지 알려준 게 않은 거야. 고기 먼저 먹어, 고기 일로 와봐. 아, 그리고 이거 또 더 먹어, 일단. 아, 당연하지. 형도 먹어야지. 라면 더 먹어. 어? 라면 좀 많이 안 먹어. Thank you.